마른 장작을 사용해야 되고요. 잠깐만요. 지금 이 장작은 해온 지 얼마 안 된 생나무예요. 보시면 색깔이 밝죠? 그리고 마른 장작들을 보시면 마른 장작들은 이렇습니다. 그리고 도끼로 쳤을 때 잘 쪼개지고요. 이건 젖었기 때문에 결이 훨씬 단단해서 잘 쪼개지지도 않습니다. 그리고 안에 수분을 많이 머금고 있기 때문에 이런 생나무를 넣으면 당연히 잘 안 타겠죠. 화력도 약하고, 화력이 약하면 흑염소 사골육수를 우려낼 때 결코 좋지 않습니다. 센 불에서 전체적으로 가마솥의 넓은 면적이 고루 화력이 전달이 돼야 되는데, 그렇지 못하면 사골육수가 비린 맛이 날 수가 있고요. 맛 자체가 바뀝니다. 저희가 고수해오는 그 맛 자체가 바뀌어버립니다.